আসসালামু আলাইকুম। হিন্দু ভাইদের প্রতি আমার আদাব। আমি সংক্ষেপে আমার বক্তৃতা দিমু। আর আমরা বড় ভাগ্য ভালা, কত বড় উঠান পাইছি, নয়া আমরা তরুণ পাইছি। আর আশা করি বিচার বৈঠক অইতে অইলে চিপা চিপি লাগতো নায়। আর আমরা এমন কুনু কথা কইতাম না যে আরো প্রতিপক্ষরে কষ্ট দেওয়ার লাগি। ও তুমার গাত জোর অইলে তুমি আরো জনরে তুমি বিতর্ক করতায় না। আমরা কাজে বিশ্বাসী। আমরা এখন 4 কেজি চাউলর লাগি কেউর ধারো যাই না, কামো গেলে 500 টেকা পাই। আমরা কাজে বিশ্বাসী। এখন তুমার বড় মেন্দা, তুমি তুমার জোরে তুমি কইলিলায়, এটা আমরা কেউ মাইনা নিতাম নায়। ক্যান্ডিডেট চাইরজন আছইন, তারা তারার ভাবে খাড়া অইছে। আমরা ভোট দিতাম ভালো যোগ্য ব্যক্তি দেখিয়া। আমরা কেউরির পকেট বড় বা কেউরির তা দেখিয়া নায়। আমরা অউ তরুণ চাই যে মাঘ মাইয়া শীতর মাঝে 1 মাইল লাগছে উঠিয়া দৌড় দিত, বার চাইতো না জ্যাকেটর, 1 মাইল লাগছে। আমরা 100 ঘর গ্রামো আছি গরিব, 10 জন ধনী। আপনারা খারাপ মাইন্ডে নিবা না। আমি ব্যক্তিগত মনে করি 10 জনর মেম্বার দরকার নাই, 90 ঘরর দরকার, কারণ তারার আল্লায় দিছে। কিন্তু আমরা অনেক সময় ভুল ত্রুটি অয় চলার পথে। এই বিষয়গুলা আমরা, আর কে আইলা আর কে গেলা, আঙ্গুল ফাস্টা ভাত খানির সময় হকলউ একখান অয়। তাইন আমার বড় ভাই, আপনারা হয়তো চিনতা পারইন, তান সম্পর্কে আমি হুর ঘরো ভাই, কিন্তু দুই চাইরটা কথা আমি না কইয়া পারতাম না। যদিও তান ফুয়া অইয়া থাকে নাইওর, কামরুল হাসান নাইওর, যয়টা ভোট পাইছে 15টা, 16টা ভোটর লাগি হে ফেল অইছে। তাইন এলাখান কইতা পারইন না, তান ফুয়া অইলো করি কিতা অইলো, এলাখান সরাসরি কইতা না। আমরা জানি আমরার ফজমেদি একজন মেম্বার আছইন পুরান চাউল, হকলেও জানি বাতে বলে, বেশি পুরান অইলে আবার খাইলায় কুটিয়ে। না, কেউ রাগ করিও না। আপনারা আমারে 10টা মিনিট সময় দেউক্কা। গত 5 বছর আগে, গত 5 বছর আগে তানরে এর এক করি করিয়া দেওয়া অইছে। আমি কুনু কেউরির পক্ষ ধরি কথা করাম না। তাইন মেম্বার অইছইন। এবার যেহেতু তাইন আমরার মাঝে আইছইন, আইয়া শেষবার চাইছইন, ভোট অইলো আমরার ব্যক্তিগত বিষয়, এনো কুনু জোরর বিষয় নায়। আমরা কারে দিমু, কারে না, আমরা যোগ্য ব্যক্তি দেখিয়া, যে আমরা সব সময় আমরা দুঃখ পাই, কষ্ট পাই, আমরা সান্ত্বনা দিতে পারে, এরকম মানুষ আমরার দরকার। এরলাগি আরো জনরে আমি সরাসরি কুনু খারাপ কথা কইতাম না। আপনারা আমার হয়তো চলার পথে বা আমার কথা, আমার কত সুন্দর কিসমত বা আইতে ইচ্ছা, কিন্তু হয়তো অখন অনুষ্ঠান আরম্ভ অয়, মেম্বার চেয়ারম্যানর ভুটাভুটি অয়, আমরারে ডাকরা বা হকলে স্মরণ করছইন। আমরা যে হকল আইছি, আইয়া বইতাম পারছি, তান কথা রক্ষা করতাম পারছি, আল্লায় তানও হায়াত দান করতা, আমরা হকলর দান করতা। আর কথা অইলো গিয়া, তানও আল্লায় দিতে কম দিছইন না, বউতই দিছইন, অথচ তাইন একটু আগে কইয়া গেছইন যে আমরা সরকারর অনুদানর বায় অনেক সময় চাইতাম না, আল্লায় আমার পকেট ভারি করি দিছইন, আমি গরিবে গুরে দিতাম চেষ্টা করমু। তান কথা ঠিক আছে, 100-র মাঝে 100, তাইন মানুও ভালা, তবে আমি কই না যে তানরে দেও বা হেনরে দেও। প্রার্থী চাইরজন আছইন, কারে আপনারা দিবা, কারে না, ভোটর দিন আমরা গেলে যে ভোট দিমু, তখনই আমরা আল্লায় আমরার বুদ্ধি দিছইন। আমরা এমনে আরবার বুঝি বুদ্ধি। হনো গেলে মুখেদি চাইলে বুঝা যাইবো যে কে যাইবা, কে না। অউ আইডিয়া করি আমরা অউ ব্যক্তিরে দিতাম। কিন্তু দোয়াই আল্লাহর, আপনারা চাইরজন খাড়া অইছইন, কেউ বেজার অইও না, কেউ খুশি অইও না, মাইর ডাঙ্গা কেউ লাগাইও না, আর কেউরে কেউ ডাইরেক্ট কুনু কথা কইও না। আমার বক্তব্য অখানোই শেষ। আর আপনারা দোয়া করবা তান লাগি, যেহেতু তাইন নয়া আইছইন। আর যদি দেখা যায় তাইন উন্নয়নমূলক কাজ করইন আমরার মাঝে আইয়া, তে তানরেও আমরা বইতে দিতাম না, আমরাই টানিয়া তুলমু। ভালা লাগে না, ভালা লাগে না বুলে রে বাবা, উঠ, কেউর বাবা, কেউর ভাই। এটা তান বাপর খালি চেয়ার নায়। ঠিক। এই চেয়ার এটা জনগণর চেয়ার। যদি পয়সা দি কিনা যাইতো, তে 20-25 লাখ, 50 লাখ কেউ খুয়ায় না। আর খালি যে মেম্বারে একলা খাইলায় তা নায়, মেম্বারর ডাইন বামো থাকইন দুই চাইরজন, অয়তো আমরা দেখি না। যেরা রাইত আটে, এরা দেখে। যেরা রাইত আটে, এরা দেখে। আর কেউ দেখে না। আর বাঘ বাটুরা সময় সময় আপনারা হইলে। আমরা তো গাঁওর মানুষ বউতই ভালা। অনেক সময় কেউ কইতে পারে না, গত 3 দিন আগে দেখলাম, অনর মাঝে বক্তৃতা, কাইল দেখলাম অনো আরো বক্তৃতা, আইজ অনো আরো বক্তৃতা। এনো বক্তৃতা বড় করি দেওয়ার কারণ অইলো, আমরার উঠানও বড় পাইছি, মানুষও বেশি পাইছি। আমার কথায় রাগ করছইন নি আপনারা? না, বেশ কম করা। আরো আমার মুরব্বী ভাই, ভাতিজা, চাচাইন রইছইন, আমরার মেহমান অতিথি। আর হকলেই আমরা হকলর লাগি দোয়া করতাম। চাইরজন আইছইন, আমরা কারে দিমু কারে না, সব আল্লার হুকুম। এবং যেইন অনো গিয়া সিলেক্ট অইবা, আমরা তো এমনি বুঝমু যে বাদ কুনজন আর বালা কুনজন। তার লাগিও আমরা দোয়া করতাম। আর আমার শেষ কথা, যেইনই রে বাবা তুমরা যাও, একজন বাদে হকল তিনজন, তুমরা কাজে বিশ্বাসী, আমরারে কাজ করিয়া দেখাইবায়। আমরা চাউল 2 কেজি লাগি তুমার তান গেছে যাইতাম নায়, অয়তো ঠেকলে আইতাম পারি 10 টেকা, তুমার মনে অইলে দিবায়, নায় না। তে অখানই আমার বক্তব্য, খালি পকেটে দি খালি হারানির চিন্তা করিও না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।